जोहार दादा। जोहार। ভালে? ভালে। তো দাদাকে নামটা? তৌফিক আনসারি। তো দাদাকে আদিবাসী প্রোডাকশন একটা ভাঙানি বলবো হও। আহে গুটি দেশ মে নাই খে আর ওই গুটিকের বাকলি নাই খে, কা লাগে? নাই পারবো এটা বলে। नहीं পারবে? নাই। তো ঠিক আছে, ফির মিলবে, জোহার। জোহার। জোহার নানা, ভালে? ভালে আহি। তো নানাকে আদিবাসী প্রোডাকশন একটা ভাঙানি বলবো হও। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, কা লাগে? তো বাতাক তো নাই পারবো। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে। বাকলি নাই খে। नहीं পারাই? নাই পারাই। তো ঠিক আছে, ফির মিলবে, জোহার। হ্যাঁ, জোহার। জোহার কাকা। হ্যাঁ, জোহার। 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 তো ভালে? হ্যাঁ, ভালে আহি। তো তনিকে আদিবাসী প্রোডাকশন সে একটা ভাঙানি বলবো হও। আচ্ছা, বলা। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, কা লাগে? ভাঙানি লাগে মানে এটা হও। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, বলতো ভৌজি। নি পারবে? বলে। নি পারবে? মাথা। তো নাই পারলে নাই, কোনো বাত নাই লাগে, ভাঙানি লাগে মানে ফুর্তিকের আদিবাসী ভিডিও লাগে। হ্যাঁ। ভালে কথা। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, নি পারাই? কা গুটি মে তো অভি বাকলি আহে, হয় কি নয়? তো এরকম একটা গুটি আহে দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, নি পারাই? নাই পারবে হামদের। ঠিক আছে, কোনো বাত নাই খে, ফির মিলবে, জোহার। জোহার। জোহার, ভালে? ভালে আহি। তো কাকাকে নামটা? মহাদেব রাইক। মহাদেব। তো কাকাকে আদিবাসী প্রোডাকশন সে একটা ভাঙানি বলবো হও। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, কা লাগে? না, একটা বলে গেলে বলে গেলে তো পাখনা के बकरी नहीं खे, मतलब देश में तो आहे ही ওটা। হ্যাঁ, তো পাখনা গুটি তো আহে ন নাই খে? আহে। আহে। তো কা লাগে ওটা? আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে। बाहर में भी तो आहे सब। কা লাগে? उतना नहीं बोले पारबो। नहीं पाराई। नहीं पारे। ঠিক আছে, ফুর্তিকের চ্যানেল লাগে, কোনো লাজকের বাত নাই লাগে, ফির মিলবো, জোহার। जोहार। ভালে। তো নানাকে নামটা? নানাকে নাম সুশীল বাড়াই। সুশীল বড়াই। তো নানাকে আদিবাসী প্রোডাকশন সে একটা ভাঙানি বলবো হও। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, কা লাগে? কে যেন কি। মানে ভাঙানি লাগে এটা। হ্যাঁ। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে। কে জানি কি লাগে। नहीं পারাই? তো ঠিক আছে, নানা से मिलके ভালো লাগলে, ফির মিলবে, জোহার। জোহার। জোহার নানি। জোহার। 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 তো ভালে? হ্যাঁ, ভালে। তো নানি গিলা নাম গিলা বল দেওয়া তো। আমার নাম বিমুরখান আর ভাত বিমুরখান না পুছলে। নাম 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 বলতো। আমার নাম পুলিশ ভুইয়া। তাদের নাম? রান্দাই রান্দাই। তাদের? শিবানী। তো তখনই আদিবাসী প্রোডাকশন সে ভাঙানি বলবো হয় একটা, আর ভাঙানিটা হলে আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে, কা লাগে? বাকলি নেই ভাঙা কে নাই পারবো এগুলা। মানে আহে গুটি হও, আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে। বাকলি নেই কি বস্তু, বাকলি নেই খেতে। কোন গুটি বগড়িয়া করছে বাকলিয়া? হ্যাঁ, তো এরকম আহে একটা গুটি ওকর বাকলি নাই খে। मोर ख्याल में तो सभी गुटी में बाकलिया। মার্বল কে মার্বল। मार्बल तो आहे देश में आहे, दुकान में पावाइला। तो मैं का बोलो, आहे गुटी देश में नहीं खे আর উ গুটিকের বাকলি নাই খে। तो नहीं बोले पारबे। नहीं পারে? সান পুছেল কে তাহলে পারবে। बोल लगे तो। হ্যাঁ, পারবো। नहीं পারে নানি? নাই পারে। তো ঠিক আছে, তোনি से मिलके ভাল লাগলে, ফির মিলবো, জোহার। জোহার। ভালে। নানি के নামটা? মোর নাম রাঙ্গা মুন্ডা জাতি। ও, তো নানি के आदिवासी प्रोडक्शन से একটা ভাঙানি বলবো হও। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে। ও গুটিকের বাকলি নাই খে। হ্যাঁ। তবে তো মোহ তো बताक नहीं परत हो का गुटी नहीं खे। नहीं पारे। और देश में नहीं खे। হ্যাঁ। तो देश में नहीं खे बोल दिला होला तो मोह तो सोच नहीं पात हो देश में नहीं खे दे, तबे तो निया विचार करा। আহে গুটি দেশ মে নাই খে আর উ গুটিকের বাকলি নাই খে। तो बकली तो सभे टा के रहे, चाहो गुटी के रहे ने। हाँ, लेकिन वो गुटी के बाकली नहीं वो खे। गुटी के बकली नहीं खे। बोगड़ी के तो गुटी तो ये बकली ता है, मने जे उठा के ना गुचाइला और उसने खाए दिल ने बोगड़ी के। लेकिन उटा तो आहे गुटी देश में नहीं खे और वो गुटी के बाकली नहीं खे, का लगे? मार्बल। मार्बल तो आहे देश में। आहे गुटी देश में नहीं खे और वो गुटी के बाकली नहीं खे, का लगे? ভালে। ভালে। তো তনি কি আদিবাসী প্রোডাকশন একটা ভাঙানি বলবো হও। আহে গুটি দেশ में नहीं खे और वो गुटी के बाकली नहीं खे, का लगे? बोले तो नहीं पर मुई। नहीं पारे। नहीं पर। ठीक हो। आहे गुटी देश में नहीं खे और वो गुटी के बाकली नहीं खे, का लगे? आए दस। आहे गुटी देश में नहीं खे और वो गुटी के बाकली नहीं खे। बाकली नहीं के। हाँ, आदिवासी प्रोडक्शन से একটা ভাঙানি বলবো হও। আহে গুটি দেশ में नहीं खे और वो गुटी के बाकली नहीं खे, का लगे? तो के जा तो वहाँ कहाँ जा? হ্যাঁ, একটা ভাঙানি বলবো হও। আহে গুটি দেশ में नहीं खे और वो गुटी के बाकली नहीं खे, का लगे? और वो गुटी के बाकली नहीं खे, का लगे? और वो गुटी के बाकली नहीं खे। पृथ्वी। পৃথিবী? পৃথিবী তো গুটি নাই লাগে। মানে গুটি লাগে বস্তুটা। হ্যাঁ। আন্ডা। আন্ডা তো আহে ন নে। আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে। মার্বল। মার্বল তো দোকান में পাবে। জোহার, ভালে? हाँ, भले। তো নানা के নামটা? मोर नाना के नाम तो मुई बोले नहीं, मोर बाप के नाम बोले पारबो। তোর নামটা, তোর নাম? मोर नाम लगे लखीराम लोहार और बाप के नाम लगे फागू लोहार। আর নানা के নাম নাই জানিস? नहीं, उठा के तो मैं देखियो नहीं कि तो किर को। আচ্ছা, ঠিক আছে। আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে, का লাগে? চা গুটি হুই। চা গুটি তো देश में आहे ना, नहीं खे? अंडा हुई। अंडा भी तो देश में आहे। की वस्तु हुई तो এটা? মানে আহে গুটি ও দেশ में নাই খে আর ও গুটি के বাকলি নাই খে। কি বলা যায় আর? আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে, का লাগে? नहीं पर। হ্যাঁ, নি পারাই। দানিয়েল বেংরা। ও তো তোকে আদিবাসী প্রোডাকশন একটা ভাঙানি বলবো হও। আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে। এটা তো বলতে নাই পারবি না। হ্যাঁ? বলে নাই পারবি। তো কাকাকে নামটা? দুর্গা। দুর্গা। তো কাকাকে আদিবাসী প্রোডাকশন একটা ভাঙানি বলবো হও। আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে, का লাগে? মুরগা। মুরগা? মুরগা মানে মুরগি? মুরগি। তো ও তো আহে ন দেশ में। আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে, का লাগে? আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে। আনারস। আনারস? আহে গুটি দেশ में নাই খে আর ও গুটি के বাকলি নাই খে, का লাগে? হাঁড়ি দাউই। वो तो आहे देश में। देश में तो बाकली तो नहीं की। हाँ, बाकली नहीं खे, लेकिन देश में आहे ये। हाँ। देश में থাকে नहीं लगी ना। हाँ, देश में तो नहीं की, मैंने यही देश में तो है। हाँ, देश में থাকে नहीं लगी, माने नहीं खे और ऊ गुटी के बाकली नहीं खे, का गुटी लगे? गुटी के बाकली नहीं खे, का गुटी लगे? पकना। पाखना गुटी तो आहे न एगला में 90% हो जाए और 10% पहुँचा জায়গা में চল যায়। পাখনা গুটি যে বলিস ওটা 90% হয়, लेकिन আরো অলপ বুঝাই के बोल। জোহার। ভালে? হ্যাঁ। তো নানা के নামটা কা লাগে? মোর নানার নামটা? হ্যাঁ, তোর নামটা? মোর নাম চরণ লাগে, চরণ মুন্ডা। তো নানাকে আদিবাসী প্রোডাকশন से একটা ভাঙানি বলবো হো। হ্যাঁ, বল। আহে গুটি দেশ में নাই খে আর উ গুটি के বাকলি নাই খে, কা গুটি লাগে? হ্যাঁ, গুটি বাকলি নাই খে। আহে গুটি দেশ में নাই খে দেশ में আর নাই খে। উ গুটি के বাকলি নাই খে, কা গুটি লাগে? গুটি তো মোর জামিন পিছিয়ে দিকে। হ্যাঁ, তো ভাঙানি লাগে মানে একটা। হ্যাঁ, বল। আহে গুটি দেশ में নাই খে আর উ গুটি के বাকলি নাই খে। তো ও গুটি বাকলি নাই খে তো মই আহি बाकी नहीं तो कहाँ से मारबो? नहीं, नहीं लागी तो देश में आइस ना। हाँ, तो देश में रहे के नहीं मेरा लागी। देश मेरे गाँव। आहे गुटी देश में नहीं खे, देश में रहे के नहीं लागी जे तो देश में हो गेले। हाँ, तो आसाम के देश लगी में रहे के नहीं लागी। आसाम के लगी ना। आसाम के लगी। आसाम के लगी, हाँ, आसाम के लगी। आसाम के लगी। तो देश में रहे के नहीं लगी माने। हाँ तो गुटी तुम्हार बाप रहे बिरसा बुढ़ा। वो भी तो देश में ही रहे ना। गुटी छड़ाई गेले। तो ठीक है फिर मिलबो, जोहार। হ্যাঁ, जोहार। आदिवासी प्रोडक्शन से একটা ভাঙানি বলবো হো। आहे गुटी देश में नहीं खे और ऊ गुटी के बाकली नहीं खे, का गुटी लगे? आहे गुटी देश में नहीं खे और ऊ गुटी के बाकली नहीं खे, मन भांगानी लगे। नहीं पता है। ठीक है फिर मिलबे, मिलके ভাল লাগলে, जोहार। मार्बलटा चिनगुटीटा। जोहार। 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 माया সুগীতা মুন্ডা। তোদের নাম? দময়ন্তী মুন্ডা। প্রভাতী। তো তোহনি কি আদিবাসী প্রোডাকশন से একটা ভাঙানি বলবো হো। आहे गुटी देश में नहीं खे और ऊ गुटी के बाकली नहीं खे, का गुटी लगे? माने ऊ गुटीटा देश में नहीं खे हो, आइला माने আর যখন আইলা টাইম টেবুল নাই खे माने, আর বেশি টাইম নাই भी रहेला। अंडा। अंडा तो देश में आहे ना। तारा। हैं? तारा। तारा तो नहीं आइल ना, आइल राती आवेला जे। नहीं देश में तो नहीं आइल ना, ऊ देश में नहीं खे किंतु देश में आइला और ऊ गुटी के बाकली नहीं खे। दादा महुआ। महुआ। हैं? महुआ। महुआ। महुआ तो देश में आहे। आहे गुटी देश में नहीं खे और ऊ गुटी के बाकली नहीं खे। এই যে बताई दी बोले। बोल तो। गुटीटा के नाम नहीं जाने। नहीं जाने। नहीं जानते। तो? नहीं नहीं जानते। का नाम लगे? आयुष। आयुष। तो आहे गुटी देश में नहीं खे, ऊ गुटी के बाकली नहीं खे, का गुटी लगे? पखना पानी। हैं? पखना पानी। पखना पानी। बोलो बुझाई के बोलता। पखना पानी। पखना पानी ऊ देश में नहीं खे। नहीं। कहाँ से आयल? ऊपर से। हाँ तो पखना पानी लगे माने पखना गुटी लगे, जोनटा बर्फ बोले आदमी ने, बर्फ गुटी। तो ऊ देश में नहीं खे आवेल लेकिन नहीं भी रहेल और ऊ गुटी के बाकली नहीं खे। तो ई बाबू देख पारले, बाबू के नाम का लगे? आयुष। आयुष। तो आयुष के आदिवासी प्रोडक्शन से जोहार।